สวัสดีครับ สวัสดีเอฟซีสู่ผู้สู่คน มื้อนี้น้าขวัญก็สิมาขออนุญาตตอบหลายๆ คนที่ถามเนาะครับเนาะ บ่ว่าสิเป็นในคอมเมนต์ หรือว่าเป็นการถามส่วนตัว สำหรับมื้อนี้น้าขวัญก็สิมาตอบคำถามหลายๆ คำถามที่หลายๆ คนเพิ่นได้ถามไปเนาะครับเนาะ บ่แน่ใจไมค์ดังบ่ ขออนุญาตจับเลยครับผม หลายๆ คนบอกว่าที่น้าขวัญไปใส่ปลากดเนี่ย เป็นหยังคือบ่ข้ามฟากไปใส่ให้เบิ่งแหน่ น้าขวัญก็จะขออนุญาตตอบแบบนี้ครับผมว่า ที่จริงแล้วน้าขวัญมีแผนที่ว่าจะข้ามฟากไปใส่อยู่ครับผม จริงๆ คือแผนมันคือมื้อวานนี่แหละ มื้อวานมื้อก่อนนี่ครับผม ที่ว่าพวกเฮานี่จะข้ามฟาก ข้ามเขื่อนระบำอะ ไปทางฝั่งเขาครับผม ไปใส่ปลากดให้พี่น้อง ให้เอฟซีได้ชมได้เบิ่งกันครับผม แต่ว่ามันมีข่าวอุทัยธานีครับผม ซึ่งตอนนี้กำลังเป็นกระแสที่โด่งดังเลย คือว่าเสือเข้ามากินคน เสือโคร่งเข้ามากัดเจ้าหน้าที่พนักงานอนุรักษ์ เสียชีวิตไปหนึ่งคน หลังจากที่ข่าวนี้ออกมา แผนการนี้ของน้าขวัญก็น่าจะล้มเลิกครับผม เพราะว่ามันอันตรายเนาะครับเนาะ เพราะว่าคันเฮาข้ามไปฝั่งพุ้นน่ะ บ่ว่าจะเป็นเสือเป็นช้าง หรือว่าเป็นสัตว์ป่าต่างๆ เบิ่งนี่ครับผม นี่ มื้อนี้น้าขวัญก็มากับน้าเอ็ม น้าเอ็มมาฉีดยา ก็เลยถือโอกาสนี้มาเล่นนำ แล้วก็มาอัดคลิปครับผม ก็ต่อครับผม มีเสือเข้ามากัดเจ้าหน้าที่อนุรักษ์นะครับผม เข้ามากัดถึงที่ จนเจ้าหน้าที่เสียชีวิต น้าขวัญก็เลยขอล้มเลิกภารกิจที่ว่าจะข้ามไปใส่เบ็ดฝั่งพุ้นให้เอฟซีได้เบิ่ง เพราะว่ามันเสี่ยงอันตรายครับผม แล้วก็ทางเจ้าหน้าที่เพิ่นก็สิเข้มงวดน่ะนะ ออกข่าวมาว่าพบเจ้าหน้าที่ถูกเสือตะปบจนเสียชีวิต โดยบาดแผลคือว่าหนังหัวถลกมาปิดตา หนังหัวถลกออก แล้วก็มีรอยกัดของเสือ รอยขย้ำนั่นล่ะ คันเว้าอีหลีแล้วก็คือรอยเสือขย้ำ แล้วก็มีรอยกัดกิน ทีนี้น้าขวัญอยากจะมาคิดว่า ถ้าคันเป็นความเชื่อของคนสมัยก่อน เขาบอกว่าเสือเนี่ย คันมันถลกหนังหัวคน คันเสือเนี่ยถลกหนังหัวคนมาปิดตา คันเป็นสมัยก่อนเนี่ย เขาบอกว่าเป็นเสือสมิง เป็นความเชื่อนะครับ อันนี้ขออนุญาตอธิบายว่ามันเป็นความเชื่อของแต่ละคน เสือสมิงนี่เขาบอกว่าเป็นเสือที่กินคน เสือสมิงคือเสือที่กินคน มีความดุร้าย หรือว่ามีคนกลายร่างเป็นเสือ หรือเสือที่มีดวงวิญญาณของสิ่งชั่วร้ายสิงสถิตอยู่ เวลามันกินคนเนี่ย มันจะเอาหนังหัวมาปิดตา เพื่อที่จะบ่ให้เหยื่อเนี่ยมองเห็นมัน หรือให้เหยื่อสามารถกลับบ้านได้ อันนี้ตามความเชื่อเนาะครับเนาะ แต่ว่าคันเฮาออกมานอกความเชื่อก็คือว่าเสือเนี่ย มันเป็นสัตว์นักล่าที่มีขนาดใหญ่ มีกรงเล็บครับผม เวลามันจะกินคน หรือว่ามันจะออกล่าเนี่ย มันจะซุ่มโจมตี มันจะโจมตีทางหลัง บ่ทางหลังก็ทางข้าง เสือนี่จะบ่ออกมาโจมตีทางหน้าครับผม ส่วนน้อยอีหลีที่เสือจะมาโจมตีทางหน้า บัดทีนี้พอมันโจมตี มันก็จะใช้กรงเล็บ กรงเล็บของมันนี่ครับผม ตะปบไปที่ศีรษะของเฮา ซึ่งเสือมันมีน้ำหนักที่หลาย เวลามันตะปบปุ๊บเนี่ย หนังหัวเฮามันตึง บ่ว่าจะเป็นหนังหัว ใบหน้า อิหยัง มันตึง ซึ่งมันมีกะโหลกติดอยู่ มันก็สิ เวลาตะปบปุ๊บ กรงเล็บมันงอๆ มันก็สิตะปบ ทีนี้มันก็สิเฮ็ดให้หนังหัวเฮาฉีก ฉีกปุ๊บ มันก็สิห้อยลงมาปิดตา อันนี้ก็เป็นทางวิทยาศาสตร์นะครับผม มันใช้น้ำหนักตัวที่มหาศาลของมันเนี่ย กับกรงเล็บเนี่ย ตะปบปุ๊บ แล้วมันสิดึงออก มันก็สิถลกออกมาเลย ก็สิมาปิดตา มันก็สิเป็นทางด้านของวิทยาศาสตร์ คันเป็นทางด้านของไสยศาสตร์ก็คือว่าเสือมันเอาหนังหัวมาปิดตา เพื่อที่เวลากินเหยื่อเนี่ย เหยื่อก็สิบ่ได้มองเห็นหน้ามัน สิจำหน้ามันบ่ได้ แล้วก็เหยื่อคนคนนั้นนี่ก็สิบ่สามารถที่จะกลับบ้านได้ บ่สามารถที่จะออกจากป่านี้ได้ ก็สิเป็นคล้ายๆ ว่า ดวงวิญญาณที่จะเป็นทาสบริวารของมัน ให้มันมีพลังที่เป็นตบะที่แก่กล้าเกิดขึ้นนะครับเนาะ อันนี้น้าขวัญก็มาเล่าให้ฟังว่าเป็นหยังสาเหตุที่น้าขวัญบ่ได้ไปใส่เบ็ดอีกฝั่งหนึ่งของเขื่อน ก็เป็นสาเหตุนี้แหละครับ ย้าน ก็เป็นย้านแหละครับผม ย้าน เพราะว่ามันก็เป็นเสือเนาะ เสือบ่ว่าจะเป็นเสือเป็นช้าง หมาจิ้งจอกก็หลายครับผม หมาจิ้งจอกก็หลาย มันก็เป็นสัตว์นักล่าทั้งนั้นเลย ช้างบ่เป็นสัตว์นักล่า แต่ก็มันโตใหญ่ มันอันตรายครับผม เฮาบ่ฮู้ว่าเพิ่นมีลูกน้อยบ่ คันมีลูกน้อยเพิ่นก็มีความดุร้ายเนาะ เฮาก็บ่อยากไปยุ่ง แล้วก็บ่อยากไปรบกวนเพิ่นในส่วนนั้น นี่แหละครับ น้าขวัญก็เลยบ่ได้ข้ามไปฝั่งพุ้น แต่ก็ขออนุญาตมาเสริมอีกนิดนึง ก็คือเรื่องเสือนี่แหละครับผม เพราะว่าช่วงนี้เป็นประเด็นค่อนข้างที่จะใหญ่ ที่ว่ามีเสือมากินเจ้าหน้าที่กรมอนุรักษ์ เพิ่นเสียชีวิต มาลักไปกินถึงที่เลยครับผม มาลักเอาจากหม่องไปที่เลย ผู้ใดที่เข้าไป หรือว่าผู้ใดที่อยู่ในกลุ่มต่างๆ ของอุทัยธานีนี่ก็สิได้ยินข่าว ได้ทราบข่าวกับหลายๆ เพจที่เพิ่นได้ลงไปเนาะครับเนาะ เกี่ยวกับเสือที่ออกมากินนั่นล่ะ น้าขวัญก็เลยอยากจะมาบอกว่าบ่ได้ไปครับผม เกี่ยวกับการข้ามฟาก อีกคอมเมนต์หนึ่งก็ขออนุญาตตอบเลยนะครับเนาะ ที่ว่าเป็นหยังคือบ่ดักตุ้มให้เบิ่งแหน่ เอาตุ้มปรากฏนี่ไปดักให้เบิ่งแหน่ ตุ้มปรากฏน้าขวัญบ่มีครับผม ต้องขอบอกจั่งซี้ว่าน้าขวัญบ่มีตุ้มปรากฏ แต่คนแถวบ้านน้าขวัญน่ะมีตุ้มปรากฏ เพิ่นเคยไปใส่แล้วครับผม มันถืกบ่คุ้มครับผม มันถืกบ่คุ้ม เพิ่นใส่เบิดคืนเนาะ ใส่ตั้งแต่แลงฮอดเช้า เพิ่นได้บ่ถึงโลอะครับผม ได้บ่กี่โตดอก ได้บ่กี่โตดอก ได้ห้าหกโต สองสามโตจั่งซี้ครับผม ได้แค่พอกิน มันบ่คุ้ม มันบ่คุ้ม เพราะว่าน้าขวัญมองว่าปลาในเขื่อนระบำเนี่ย มันบ่แม่นปลาน้ำไหล ตามหลายๆ คลิปที่น้าขวัญใส่ให้เบิ่งเนาะ มันบ่แม่นปลาน้ำไหล มันเป็นอ่าวใหญ่ เป็นเขื่อนใหญ่ ที่เนี่ยปลามันอยู่ไปทั่ว มันบ่ได้แบบว่าอยู่มุมแคบๆ หรือว่าอยู่ในของน้ำไหล หรือว่าน้ำโตน คันพวกน้ำโตนน้ำไหลพวกนั้นมันสิมาซ้อกันเนาะครับ มันสิมา เอิ้นว่าหยังอะ มารวมกันอยู่หม่องน้ำโตนลง น้ำไหลลงมา มันสิมารวมกันอยู่นั่น แต่อันนี้คือมันจาน มันกระจายไปทั่ว เฮาก็เลยว่ามันบ่คุ้มครับผม คันใส่ตุ้มอะ มันบ่น่าสิคุ้ม ก็เลยบ่ใส่ครับผม เพราะว่าคนที่ไปใส่ก็ใส่เบิ่งแล้วนะครับเนาะ มาที่นี้คอมเมนต์ต่อมาอีก คือบ่ลองใส่เหยื่อมันหมู มันหมูหรือว่าม้ามให้เบิ่งแหน่ ส่วนคอมเมนต์นี่น้าขวัญก็สิตอบว่า น้าขวัญเคยใส่แล้วครับผม เคยใส่แล้ว แล้วก็จำได้ว่าเคยถ่ายคลิปให้เบิ่งตอนที่ใส่ ถ่าย บ่แน่ใจว่าถ่ายเบิ่งหรือเปล่านะครับ แต่ว่าน้าขวัญเคยใส่แล้วครับผม ใส่แล้วมันบ่ถืก มันบ่ถืก บ่ถืกซะเลยนะครับผม มันบ่ถืกอีหลีนี่ ม้ามก็เคยใส่แล้ว ม้ามนี่เป็นม้ามที่บ่ได้หมักเองพร้อมนะครับ เป็นม้ามที่ซื้อมาจากแบรนด์แบรนด์หนึ่ง ซื้อมาจากแบรนด์แบรนด์หนึ่ง ใส่ไปแล้วบ่ถืกครับผม บ่ถืก บ่ถืกจักโตเลย แล้วก็บ่หล่อนพร้อม บ่หล่อน แล้วก็มันหมู มันหมูก็ใส่ครับผม มันหมูใส่ แต่ว่าน้าขวัญใส่มันหมูนี่บ่กี่หลังดอก ใส่แค่ 10 หลังเองมั้ง คันรอบนั้นนะ ใส่ลองเบิ่งครับผม มันหมูนี่ปลาซิวหลาย ปลาซิวตอดหลายครับผม แต่ปรากฏบ่กินคือกัน มันเป็นหยังบ่ฮู้วะ มันอาจสิบ่ถืกธาตุกับฝั่งบ้านน้าขวัญเนาะครับเนาะ มันบ่กินมันหมูเนี่ย แต่น้าขวัญเคยเอามันหมูเนี่ยไปตกปลาอยู่นา ปลาแยงกินดีครับผม ปลาแยงกินดีเลยล่ะ ปลาแยงนี่ เออ ปลาขะแยงนี่แหละครับผม กินดีคัก แต่ไปใส่ปรากฏบ่กินนี่ ซึ่งมันเป็นปลาตระกูลเดียวกัน เป็นหยังมันคือบ่กินก็บ่รู้ นี่ ทุกคนเห็นบ่ครับนี่ นี่ มื้อนี้น้าเอ็มมาฉีดยามันครับผม เพราะว่ามื้อนี้จะเร่งฉีดยามัน แล้วก็มื้อแลงก็สิไปดักปรากฏ สิได้ถ่ายคลิปให้เอฟซี ให้พี่ให้น้องได้เบิ่งกันอีกแล้ว มื้อนี้ก็เลยมาเร่งครับผม ต่อครับผม เอามันหมูไปตกปลา กินดีครับผม ปลาก็ยังกินดี แต่ปรากฏบ่กิน นี่ล่ะ มันก็บ่ฮู้ว่าเป็นเพราะสาเหตุอิหยังเนาะครับเนาะ แล้วก็อีกอันหนึ่ง อีฮวก อีฮวก ฮวกที่ว่าอิหยังอะ ฮวกกบ ฮวกอิหยังหลายๆ อย่างนี่แหละครับ คือบ่ไปใส่ให้เบิ่งแหน่ อีฮวกเนี่ย ผมต้องบอกว่าคนใส่ฮวก ใส่ปลากดนี่หลาย หลายอีหลีครับผม ทางบ้านผมส่วนมากสิเป็นเบ็ดลาว เบ็ดลาวหรือบางคนเอิ้นว่าเบ็ดเผือกนี่แหละครับผม เบ็ดลาวเบ็ดเผือก ฮวกเนี่ย คนอื่นไปใส่นี่ก็ถืกหลายครับผม ถืกหลายกัน ถืกหลาย ประเด็นคือ น้าขวัญก็เคยเอาไปใส่ครับผม เอาไปใส่ เคยถ่ายคลิปให้เบิ่งพร้อม ตอนนั้นไปถ่าย เราไปใส่ให้เบิ่งนี่ น้าขวัญใส่ไว้ประมาณจัก 40 หลังนี่แหละ คัน 40 30 หลังนี่แหละครับ น้าขวัญใส่ให้เบิ่งเนาะ มันถืกอยู่ครับผม ใส่ไป 40 หลังถืกตัวเดียว คันสิใช้คำว่าบ่กินเลยมันก็บ่แม่น มันถืกตัวเดียวครับผม 40 หลังถืกตัวเดียว แล้วก็มีหล่อนพร้อม เพราะว่าบ่ฮู้ว่ามันเป็นปลาใหญ่มากิน หรือว่าเป็นปลาน้อยมาตอดหล่อนนะ แต่มันหล่อนครับผม มันหล่อน น้าขวัญก็เลยมองว่ามันบ่ได้ผลปานใดแหมครับผม มันบ่ได้ผลปานใด มันสู้เหยื่อหมักบ่ได้ เพราะว่าเหยื่อหมักมันเป็นเหยื่อที่มีกลิ่นแฮง มันเป็นกลิ่น กลิ่นมันแรงครับผม กลิ่นมันแรง ก็เลยว่ามันน่าสิถืกดีกว่า จากการที่ใส่มาทั้งเบิดทั้งมวลนี่ก็สิสรุปว่าเหยื่อหมักเนี่ย โอเคกว่าหมู่แล้วครับผม ในส่วนของเหยื่อหมักก็โอเคกว่าหมู่แล้ว ก็จั่งใดก็ขอขอบคุณหลายๆ คอมเมนต์นะครับเนาะ ที่แสดงความคิดเห็นกันเข้ามา เกี่ยวกับการดักปลากดในครั้งนี้นะครับเนาะ ก็บ่เป็นหยังครับผม ผู้ใดแนะนำเข้ามา น้าขวัญก็สิเอามาลองให้เบิ่ง เพราะว่าเฮาก็บ่ได้ว่าเฮาปิดกั้น เฮาก็เปิดใจที่จะลองสิ่งใหม่ๆ สิ่งที่ FC แนะนำมาครับผม น้าขวัญก็อยากจะเอามาลองคือกัน บ่แม่นว่าบ่อยากลองเด้ อยากลองคือกัน แต่ว่าก็ยังติดใจอยู่อย่างหนึ่งอยู่ว่า มันหมูหมักที่เขาเอาไปตกปลาเนี่ยครับผม มันหมูหมักที่เขาเอาไปตกเบ็ดฝรั่งเนี่ย อันนี้อยากลองอยู่ครับผม บ่แน่ว่าอาจจะแลงนี้ก็ได้ เดี๋ยวน้าขวัญสิไปลองให้เบิ่ง เพราะว่ายังข้องใจอยู่เด้ว่าปลาแยงกินเป็นหยังปลากดคือสิบ่กิน หรือว่ามัน มื้อที่น้าขวัญไปใส่มื้อนั้นน่ะ ปลามันบ่ขึ้นหรือจั่งใด เดี๋ยวมื้อแลงนี้สิลองเอาไปใส่ให้เบิ่ง เดี๋ยวสิถ่ายคลิปมาให้ FC ให้พี่ให้น้องได้เบิ่งเนาะครับเนาะ เกี่ยวกับมันหมู แต่จะตัดเอาเฉพาะมันเลยครับผม ตัดเอาเฉพาะมัน มันหมูหมักน้ำแดง เดี๋ยวมื้อแลงสิจัดให้เบิ่งครับผม ผู้ใดที่เข้ามารับชมรับฟังคลิปนี้ รอติดตามเลย มันหมูหมักน้ำแดง น้ำหวานน้ำแดงเฮานี่ครับผม เดี๋ยวสิเอาไปหมัก แล้วก็เอามาใส่ให้ FC ให้พี่ให้น้องได้เบิ่ง แต่น้าขวัญคิดว่ามันต้องกินแหม คันมันมีโตครับ มื้อนั้นอาจจะบ่มีโตก็ได้ หรือว่าเฮาใส่จำนวนที่น้อย มันก็เลยบ่ถืกเนาะ แต่ว่าในส่วนของข้ามฝั่งไปใส่ฝั่งพุ้นก็อาจจะขอละเว้นไว้ก่อนนะครับเนาะ เดี๋ยวให้ทางเจ้าหน้าที่เพิ่นเคลียร์เรื่องเสือก่อน เพราะว่ามันก็สิเป็นอันตรายกับหมู่เฮา กับหลายๆ คนที่เฮาไปนำกันนะครับเนาะ เอา สำหรับคลิปนี้ก็จะขอมาตอบแต่เพียงเท่านี้ เดี๋ยวคลิปหน้า น้าขวัญสิไปถ่ายให้เบิ่ง ก็อย่าลืมฝากกดไลค์กดแชร์คลิปที่น้าขวัญได้ลงให้เบิ่งนะครับเนาะ เป็นประโยชน์บ่เป็นประโยชน์ก็ต้องขอขอบคุณทุกคนที่รับชม สำหรับคลิปนี้น้าขวัญก็ต้องกล่าวคำว่าสวัสดีครับ